안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 이 코골이 때문에 이제 주변 사람들 수면을 방해하는 그런 분들이 있습니다. 한편 코골이는 거의 없으나 수면 중에 호흡곤란을 겪는 분들이 있습니다. 자, 이게 수면무호흡증에 대한 얘기인데요. 여러분들 이제 수면 중에 호흡을 하지 않는 수면무호흡에 대해서 한 번쯤은 들어보셨을 텐데요. 대부분 그 수면무호흡증은 코를 심하게 골다가 숨을 멈추게 되는 경우가 많습니다. 그러니까 코골이 소리가 뚜두두두두두 있다가 조용해지는 거죠. 요게 이제 일반적인 코골이 플러스 수면무호흡증의 모습인데요. 근데 어떤 사람의 경우에는 코골이가 거의 없이 숨만 안 쉬는 경우가 있습니다. 특히 노인이나 여성에서 그런 경우가 많습니다. 코골이가 나타나는 이유가요, 혀 뒤쪽, 목젖이나 그 부분들이 이제 좁아져서 공기가 지나갈 때 치고 지나가서 소리가 나는 거거든요. 그러니까 기본적으로 소리가 나려고 하면 주변 조직이 버텨줘야 되죠. 그러면서 이제 떨면서 이렇게 소리가 나는 건데, 여성분이나 노인분들 같은 경우는 이 기도를 유지하는 조직에 힘이 없습니다. 그러니까 바로 이렇게 찌그러져 버리죠. 클랩스 돼 버리는 거죠. 찌그러져 버리는 거죠. 그래서 코골이 소리가 거의 없이 바로 숨만 멈추는 상태가 돼 버립니다. 이런 경우 좋지 않은 점은요, 나나 주변 사람들이 코골이와 수면 관련 호흡 이상에 대해서 관심을 가지기 힘들다는 것입니다. 이게 코를 골다 보면 이제 성가시잖아요, 옆 사람이. 그래서 이제 관심을 가지고 보는데 숨을 안 쉰단 말이죠. 아, 수면무호흡이 있구나. 치료를 해야 되는구나. 그래서 이제 수면 클리닉 이런 데를 이제 알아보라고 이렇게 권하게 되는데요. 코골이가 거의 없이 그냥 숨만 멈추는 경우에는 그런 형태로 걱정을 하고 의심을 하기가 힘듭니다. 그래서 주변 분들 중에 주무실 때 뭔가 좀 입을 벌리고 주무시거나 약간 이렇게 힘들게 호흡을 하면서 자는 그런 분들이 있을 때는 수면무호흡증, 특히 코골이가 없는 수면무호흡증이 아닌가 이렇게 의심을 해보시고 수면 클리닉을 방문하셔서 잠을 찍어보는 수면다원 검사를 받아보시도록 권유해 주시기 바랍니다. 이 수면무호흡증은 단순히 뭐 코골이에 따라오는 그런 현상이 아니라 자다가 숨을 안 쉬는 거잖아요. 그러니까 그러다 보니까 숨을 멈출 때 우리 몸에 산소가 부족해지고 심장에 타격이 가고 뇌에 타격이 가고 혈압이 올라가고 심장병이 생길 수 있고 또 잠을 깊게 못 자니까 졸릴 수 있습니다. 요즘은 수면 무호흡증을 진단하는 수면다원 검사가 건강보험이 되고요. 또 비수술적인 치료로 아주 효과가 좋은 양압기 치료도 건강보험이 됩니다. 그래서 큰 경제적인 부담 없이 수면 중 호흡곤란을 치료할 수 있습니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.